সবার মুখে একই বুলি। গ্রাম শহরের অলি গলি সবার মুখে একই বুলি। পৌঁছে দিতে উন্নয়ন সবার ঘরে প্রশাসন। এখন হবেই হবে প্রতি ঘরে সুশাসন। এখন হবেই হবে প্রতি ঘরে সুশাসন। এখন হবেই হবে প্রতি ঘরে সুশাসন। Swarnakamal Jewellers norokni bagwi kaisa panda songchakha, abo wngkha Dhanteras Dhan Samriddhi. অফারটা কিন্তু শুরু হয়ে যাচ্ছে 17 অক্টোবর থেকে 26 অক্টোবর। আপনার জন্য থাকছে এভরি পারচেসে গিফট হ্যাম্পার্স। এছাড়া daily mega lucky ড্রয়ে আছে দুটো স্বর্ণের গোল্ড কয়েন। প্রত্যেক পারচেসে আছে স্বর্ণের মুদ্রা। Tei aswk bai yakho, norok aro jagao manwi manai, rangchakni bainao 25% khe discount, tei hirani bainao tongo 100% discount. Aswk yakho, mega lucky draw bo tongnai aboni logio, hwnkhe norok kwcham rangchak swlaiwi kwtal horma gwnang rangchakni manwi abobo manwi manai, tei norokni bagwi teibo kaham kaham sokat bo rwjaknai. Swarnakamal হচ্ছে আমার একটি প্রিয় brand. Anibo. Hwnkha khe norok tamo uansuk tong? Chwng khe ta thang tongo Swarnakamal Jewellers o. Norokbo jotono phaibai di Dhanteras Dhan Samriddhi phuru. Hambai. নমস্কার। Khulumkha, ang Banu Debbarma, norok jotono no lamsogo chini tabuk sak jorani Kokborok koktwmao. Puilano phaidi nailaino tinini koktwma bokhorokrok. Maharaja amalni voter list nai abono sijaka, swkangni simino Tripura hasteo bo bosongni lukurok bangkuk, o hani Bhumiputro wanjwirok se. Aboni bagwi o Tripura hao Greater Tipraland wngwi manya eba wngnani rwglak Tripura hasteni lukurok. Koktisalo kaisa kokthum panda ringwi abo haino kok saka Rashtriyo Satkotha Samaj. Kali Pujani chandano twiwi kok banglaiwi tani bwtharjakha 26 umorni khoroksa sikla, mung Tapos Roy. Patimungni salsani yagulo chasal horo Agartala GB Sakhan nogo thwikha o sikla. Patimung phasal horo Omorpurni Chelagang Subhas Colony amchaio. Totra rawi bwtharnani chaitokjakha 36 umorni khoroksa hamjwk. Bini mung Mondira Das. Patimungni yagulo amchaini lukurok bono rel lama ganao kwlaijak nugwi police no rohorkha koktwma. Aboni yagulo Agartala GB Sakham nogo tubui phaikha bono fire service ni adongrok. Patimung koktisal diporo Ranir Bazarni Nalgoria amchaio. Khowai Khowai hangkorni joto Bidhan Sabha achukthaino kwplai wngnai BJP. Obo hai kheno kaidokchi achukthaini bisingo kaidokchi achukthaino kwplai wngwi haphango achuknai BJP bodol. Koktisalo Dhalai hangkoro bodolni kokta panda paiwi Teliamurani Chakmaghat BJP tangnogo sokphaimani yagulo koktwma thumnairok bai kok sanani thangwi o kokrok saka haste BJP ni achukphang Rajiv Bhattacharjee. Koktisalo hakotorni kaisnichiba hangkorni logi logi Union Bank of India ni Agartala branch o bo hakotorni montri bokhorok Narendra Modi ni yaktwi virtual ni bisingtwi phiyogwi rwjakha Digital Bank Unit. Aboni logi logi cake rawi Digital Bank Service ni samung bwtangno chengsawi rwkha hasteni kokthum tei hukumu bedekni montri Sudhanshu Chaudhary. Diwali salno rwgwi Swarna Kamal Jewellers tubui phaikha Dhanteras Dhan Samriddhi tei jotoni slai kotor Diamond Exhibition. Phaini 17 October salmarini simi 26 salmari jora tongnai o offer. Koktisalo Swarna Kamal Jewellers showroom o kaisa kokthum panda ringwi o saklaimung rwkha Swarna Kamal Jewellers ni bugra Gopal Chandra Nath. Tabuk koktwma sukrubwi. Maharaja amalni voter list nai abono sijaka, swkangni simino Tripura hasteo bo bosongni lukurok bangkuk, o hani Bhumiputra wanjwirok se. Aboni bagwi o Tripura hao Greater Tipraland wngwi manya eba wngnani rwglak Tripura hasteni lukurok. Koktisalo kaisa kokthum panda ringwi abo haino kok saka Rashtriya Satkotha Samaj. Greater Tipraland ni sanmungno sejawi koktisalo Rajakhor Aguli Office Lane amchaio kaisa kokthum panda khlaiwi khadujakmani kok saka Rashtriya Satkotha Samaj mungwi kaisa motha. Kokthum pandao Rashtriya Satkotha Samaj ni haste achukphang Advocate Chandan De saka, Bidhan Sabha chongmarino bwskango tonwi kaisa beremni bororok Tripura no dokhol khlainani imang nukha, phiyaba borokni o imangno mukthang wngnani rwglak chwng. Hasteni lukurokno phemlogwi Tipraland eba Greater sanwi tongo borok. Phiyaba borok siya Raja Maharajani amalni simino Tripura hasteni Bhumiputra wanjwirok se. Tripura hasteni paithak Maharaja amalni voter list nai abono sijakha. Swkangni simino Tripura hasteo bo bosongni lukurok bangkuk. O hani Bhumiputra wanjwirok se. Aboni bagwi o Tripura hao Greater Tipraland wngwi manya eba wngnani rwglak Tripura hasteni lukurok hwnwi. এক শ্রেণীর লোক ত্রিপুরাতে তিপ্রাল্যান্ডের ডিমান্ড করছেন। ওনারা গল্পকারের কথা বলে ত্রিপুরাবাসীকে বেকুব মনে করছেন, কিন্তু ওনারা জানেন না ত্রিপুরার আদি বাসিন্দারা এবং ভূমিপুত্র বাঙালিরাই। তাই আজকে আপনাদের মাধ্যম দিয়ে আমরা ত্রিপুরাবাসীকে জানান দিতে চাই যে আজ যে রাজার আমলে যে ভোটার লিস্ট আমরা আজ পাবলিশ করেছি, সে পাবলিশে ম্যাক্সিমাম জনগণ কোন জাতিগোষ্ঠীর আর বলার অপেক্ষা রাখে না। তাই কখনো এই ত্রিপুরাতে গ্রেটার তিপ্রাল্যান্ড হবে না, হতে পারে না। তাই সেটা নিয়ে আমাদের আন্দোলন, সেটা নিয়ে আমরা চলবো এবং গ্রেটার তিপ্রাল্যান্ড আমরা করতে দেব না। সেটি আমাদের মূল জিস্ট বিষয়। কারণ সেই ভোটার লিস্ট যদি আমি আপনাদের সামনে না তুলে ধরতাম আর এতগুলি কথাতে বললাম, নাহলে এটা আমার মনে হয় এটা গল্পকারের কথা হতো। কিন্তু রাষ্ট্রীয় সাতকথা সমাজ বিগত দিনও তথ্য ছাড়া কোনো কথা বলেনি। আমরা তথ্য নিয়েই সবসময় কথা বলি এবং তথ্য নিয়েই চলার চেষ্টা করি। আর তাতে যদি এই তথ্য সম্বন্ধে কারোর যদি কোনো রকম প্রশ্নচিহ্ন থাকে, তবে আমাদের সঙ্গে যাতে যোগাযোগ করে। আমরা ওপেন চ্যালেঞ্জ জানাচ্ছি। আচ্ছা, এটা নিয়ে যেহেতু আমরা রাজনীতির ময়দানে 2023 সালে নামছি। কিভাবে? কে না, বাকিটা সময় আমরা বলে দেব। আপনারা জানেন, ত্রিপুরাতে এনআরসি মামলা প্রদ্যুৎ কিশোর দেববর্মা and others supreme কোর্টে করেছে। একমাত্র রাষ্ট্রীয় সাতকথা সমাজই কাউন্টার পিটিশন মামলা ফাইল করে অলরেডি এনআরসি মামলা এখন পর্যন্ত আমরা আটকে দিয়েছি। সেটাও বিভিন্ন নিউজ পেপারে এসছে, আপনারা মাধ্যম দিয়ে আমরা সেটা ত্রিপুরাবাসীকে বলতে চেয়েছি। এবং পাশাপাশি এনআরসি আমরা ত্রিপুরাতে করতে দেব না। মানে আপনার বিরোধিতা করে 2023 নির্বাচন, মানে নির্বাচনের নিশ্চয়ই, নিশ্চয়ই। ত্রিপুরারা যা না, না, তথ্য তো বলছে ও কোথা থেকে? এটা 1939 আচ্ছা, তার মানে বিভ্রান্ত করছে। বিভ্রান্ত করছে। দেখুন, আপনাদের সামনে যে আমি যে রেকর্ডগুলো, তথ্যগুলো তুলে ধরেছি, সেটা 1939 সনের ইংরাজি, ঠিক আছে? রাজা মারা গেছে 1947 সালের 17ই মে, মানে স্বাধীনতার 2-3 মাস আগে। এরপরে ভারতবর্ষের সঙ্গে ত্রিপুরা মার্জ করেছে। সেটা আলাদা ম্যাটার, আমরা several Times press কনফারেন্সে করে আপনাদেরকে আমরা বলেছিও। কিন্তু আজকের যে বিষয়বস্তুটা, সেই বিষয়বস্তুটা হলো যে ত্রিপুরার সমতল এবং পাহাড়কে যারা যারা ভাগ করার চেষ্টা করছেন, তাদের বিপক্ষে আমরা। এটা আমরা করতে দেব না এবং প্রয়োজনে রাষ্ট্রীয় সাতকথা সমাজ রাজনীতির ময়দানে নেমে এটার মোকাবেলা করবে। Abo haikheno Tripura hasteo NRC wngya eba chini Tripura hasteo NRC no wngnani rwglak hwnwi bo damrokmung rwkha Rashtriya Satkotha Samaj ni haste achukphang Advocate Chandan De. Kokthum pandao Advocate Chandan De no karibo manjakha Rashtriya Satkotha Samaj ni Vice President Advocate Subrata Roy, Kanak Deb tei tangphang Subhankar Dor akosong. Bureau Report, Chini Khorang. Kali Puja ni chanda no twiwi kok banglaiwi tani bwtharjakha 26 umorni khoroksa sikla, mung Tapos Roy. Patimungni salsani yagulo chasal horo Agartala GB sakham nogo thwikha o sikla. Patimung phasal horo Omorpurni Chelagang Subhas Colony amchaio. Haste haphangni rakdama tongphano osa mwtaini jorani simino haste gwnangwi nukjakha sikri sokro khwlaiwi chanda sanmani patimung. Osa mwtai paimani yagulo haino hai chengphirkha Kali Puja eba Diwali terni chanda. Diwali terni bagwi Omorpurni Chelagang Subhas Colony amchaini kisaswk siklarok amchaini Tapos Royni thani chanda sanmani koktwma, phiyaba chanda rwnani gosiliya wngmani patimungno twiwi borokni bisingo wnglaikha kok banglaimung. Patimungno twiwi kaisa tei kaisano ampalaikha borok. Paithago o patimungno twiwi nogo phai Tapos Royno butok khlailaikha amchaini Kali mwtai kainai siklarok. Aboni yagulo dati khlaiwi butok khlainairokno tannani bagwi riphrikha Tapos Roy. Abo bai bini yago tanjagwi kisaswk siklarok sago dukhu manmani koktwma. Paithago abo hai jorano Kali mwtai kainairokno da bai tano hwnwi nogo phai kamini Kali mwtai kainai siklarok bai tanjakha Tapos Roy. Patimungni yagulo tubujakha bono Omorpur sakham nogo. Aboni yagulo rohorjakha Agartala GB sakham nogo. Phiyaba chasal horo Agartala GB sakham nogo thwikha o sikla. ছেলের সঙ্গে কি হয়েছে? ছেলের সঙ্গে কি তো হয়েছে, পূজার চান্দা লইয়া বাপের লগে বাড়াবাড়ি করছে। তো বলতে কইছে আর কি, পূজার চান্দা যা ইচ্ছা তা আনা দেবো, জোর আবৃত্তি করে আগে নিতে পারবে না। তো তারে বাড়ি মারছে। এটা কি কোনো ক্লাবের, মানে? ক্লাব ক্লাব বুঝি না, আমরা সুভাষ কলোনির লোকের প্রধান মেম্বার সবাই আছে। মানে কি পূজার চান্দা চাইছিল? দুর্গা পূজার চান্দা। দুর্গা পূজা তো অনেক দিন আগে গেছে গা। এই দুর্গা পূজার চান্দা লইয়া বেজাল হয়েছে। আচ্ছা। এই দুর্গা পূজার চান্দা লইয়া বেজাল হইয়া তারা মারছে, মাইরা থানা দিয়া দিছে। থানা দিয়া দিছে, আর আমি থানাতে যাই আনছি। বিজয় ষষ্ঠী দিন আগরতলা তাই গাড়ি চালাই দিছে, আমার ফুলা ড্রাইভারি যাবে। ইয়ার পরে হেনতা আনছি, আর ফুলা রাগ করে খুঁজে টুজে দেখছে না, বাড়াইছে না। দশমী দিন আমরা কলোনির ফুলা ফাইনে মালুম করতে লোকজন মদ টদ খাওয়া ফুলা ফাইনে আনছে। আইনা আমার ছোট ফুলাই বলে, তারা বলে কার বলে মাথা ফাড়া লাগছে, এই কথা কইয়া। আর তার বাবু বাজারে একটু সবজি বেচে, আলু টালু, বেগুন টেগুন বেচে, হিয়ানে মাল লইয়া গেছে, মাল লইয়া গেছে, আর মালুম করে চারজন ফুলাই মারছে বাজারে ধরে, ধরে যখন মারছে, হ্যাঁ, তাহলে বাজারে যখন মারছে, বাজারে মানুষে বাঁচাইছে, তার কিছু করতে পারছে না। ইয়ার পরে তো রয়েছে, থাকিয়া সারিয়া, হ্যাঁ, শুক্রবার দিন আমার ছেলে বাজার তাই, এই ছেলে সকাল বাজার তাই মাছ টাছ আনি না, এই ছেলে গেছে গা বাড়ি। বাড়ি গেছে গা, বাড়ি যখন গেছে গা, আমি ভাত রান্না করতে আছি, হেরা দিয়ে লাঠি সেরা লইয়া রাস্তা রাস্তা দৌড়ে। তো আমি তো তাপাস তুই বাড়িতে পারিস না, কারা জানি বলতে আছে। হ্যাঁ, তো মা তোমার বকে, তোমার নাম ধরে ধরে বকে। আমি তো বকক রে বাবু, বকক। যারা আপনার বাড়িতে আইছে, ওরা কারা? হ্যাঁ, হ্যাঁ। কারা? ওরা আমরা সুভাষ কলোনির লোক। এলাকাবাসী? এলাকাবাসী। তো আমি তো বকক। বকলে কিছু দিন আমি রাস্তার দান্ডা দিছি, হিয়ান থেকে আমি ডরে বাড়িতে গেছি। বাড়িতে যাইয়া দরজার হিসকের লাগালাছি। বিল্ডিংর হিসকের লাগাই মাইপুত দুজন ঘরের ভিতরে দাঁড়াইছি। যা পাচ্ছে ঢিলাই ঢুলাই ঘর দরজা ভাঙ্গিয়া চুরিয়া কপাট টপাট ভাঙ্গিয়া লাড়ি দিয়া, যাইলে তো আপনারা দেখবেন, হেসকাই ভাঙ্গিয়া আমার সুসা ধরে বার করে আন না। আমার দেখেন মারছে জানে। কতজন আছিল? আছে 50-60 জন মহিলা পুরুষে। আমার বাচ্চা নেই, দেখেন, এই দেখেন। আমি নোংরা বিয়া করাছি। এই দেখেন আমার ঠিক আছে। আমার পুজো আনছে যাই, এই দেখছেন নি? এইদিকে বাজাইছে, এইদিকে ঘুরেছে, কোমরও বাজাইছে। আপনার ছেলেরে কে মারধর করছে? ছেলেরে তো আমি দেখছি না, আমার তো বাড়ি আছে, একজন মারতে আছে, আমি বাড়ি আছি, মহিলা আছে, পুরুষও আছে। আমি দেখতে কতজনে মিললে মারছে? আছে 70-80 জন লোক হইব, পুরুষে মহিলা লোকে। আমি দেখে আছি গার্জিয়ান আছে, মিটু আছে, কালু আছে, ওই সমীর আছে, বিপুল আছে, কয়জনের নাম কইতাম? কত মহিলা আছে, পুরুষও আছে। কি দিয়ে মারধর করা হয়েছে? লাঠি দিয়া, এই রড দিয়া, মুগর দিয়া, আমরা বাড়ি দেখবেন চাইলে, সব এমন করে আছে। তারপর কোন হাসপাতাল নিছে? প্রথম নিছে চালাকান হাসপাতাল। পুলিশে আনছে, আমরা তো দেখছি না। Kali mwtaini chanda sanmani patimungno twiwi amchaini khoroksa sikla tanwi bwtharjakmani patimungo tungphlajak tabuk Omorpurni Chelagang Subhas Colony amchai. Patimungo tabuk swk jora kebono romani koktwma kwrwi. Bureau Report, Chini Khorang. Totra rawi bwtharnani chaitokjakha bisi 36 umorni khoroksa hamjwk. Bini mung Mondira Das. Patimungni yagulo amchaini lukurok bono rel lama ganao klaijak nugwi police no rohorkha koktwma. Aboni yagulo Agartala GB sakkham nogo tubui phaikha bono fire service ni adongrok. Patimung koktisal diporo Ranir Bazarni Nalgoria amchaio. Koktisal diporo Ranir Bazarni Nalgoria amchaio bisi 36 umorni khoroksa hamjwk totra rawi bwtharna chaitokjakmani patimungo uphla kaphla sakha Ranir Bazar amchai. Totra rawi bwtharnani chaitokjaknai hamjwkni mung Mondira Das, bwsani mung Lokhon Das. Patimungni yagulo amchaini lukurok bono rel lama ganao klaijak nugwi police no rohorkha koktwma. Aboni yagulo Agartala GB sakkham nogo tubui phaikha bono fire service ni adongrok. Koktisal phungo samungni bagwi rel lama phaising thangmani Nalgoria amchaini o hamjwk. Phiyaba sabo bono totra rawi bwtharnani chaitokha, abono twiwi kebo mungsa siya amchaini lukurok. আমাদের খবর, আমরা তো রেল লাইনে কিনা একটা গলা কাটা উপরে দেখছি। কোন জায়গাতে পাওয়া গেছিল? আমরা নলগড়িয়া রেল লাইনে কিনা। আপনারা রেল লাইনের নিচে একটা রাস্তা আছে, রাস্তার মধ্যে। কি অবস্থা পেয়েছেন গিয়ে? এই তো, গলা হাত দিয়া বইয়া রইছে। কোন স্টেশন থেকে এখানে? আমরা রানীবাজার হয়ে থাকি। ওর নাম পরিচয় পাওয়া গেছে নি? হ্যাঁ। কি নাম ওনার? মন্দিরা দাস। বয়স? আর বয়স 36 কিলো। আর হাজব্যান্ড হইছে লক্ষণ দাস। বাড়ি? বাড়ি ওইখানেই। Yang tei khaksa phaising patimungni koktwma mankheno amchaio thangwi samung sitra tangnairokno naituknani chaitokha Ranir Bazar thanani police. Phiyaba totra rajaknwi o hamjwk kok sawi manya sak, bahai khe patikha o patimung, abono twiwi mungsa sawi manglak police tei amchaini lukurok. Bureau Report, Chini Khorang. Khowai hangkorni joto Bidhan Sabha achukthaiono kwplai wngnai BJP. Obo hai kheno kaidokchi achukthaini bisingo kaidokchi achukthaiono kwplai wngwi haphango achuknai BJP bodol. Koktisalo Dolai hangkoro bodolni koksa panda paiwi Teliamurani Chakmaghat BJP tangnogo sokphaimani yagulo koktwma thumnairok bai kok sanani thangwi o kokrok saka haste BJP ni achukphang Rajiv Bhattacharjee. BJP ni haste achukphang wngmani yagulo obono puila koktisalo Khowai hangkor beraimungo thangkha haste BJP ni achukphang Rajiv Bhattacharjee. Oboni slai swkang cha salo Dolai hangkorni jotto BJP ojamarokno twiwi Ambassa Circuit House o khlaijakha kokcha panda. Kokcha pandao manjakha hasteni Prabhari MP Mahesh Sharma tei haste BJP ni achukphang Rajiv Bhattacharjee. Dolai hangkorni kokcha panda paimani yagulo koktisal phungo Teliamura Chakma Ghatni khoroksa BJP adongni nogo phungni chamung chakha achukphang Rajiv Bhattacharjee. Oboni yagulo 29 Krishnapur Bidhan Sabhani BJP tangnogo hapkha BJP achukphang. Oro bono lamjak sogwi naharkha Teliamura amchaini MLA Kalyani Roy, Kalyanpur amchaini MLA Pinaki Das Chaudhary, bodolni ojama Amit Rakshit tei Khowai hangkorni Sabhadhipati Joydeep Debbarma akosong. Aro bodolni adongrok bai malaiwi kok salaikha Rajiv Bhattacharjee. Koktwma thumnairok bai kok sanani thangwi haste BJP ni achukphang Rajiv Bhattacharjee saka, Khowai hangkorni jotto Bidhan Sabha achukthaiono kwplai wngnai BJP. Obo haikheno kaidokchi achukthaini bisingo kaidokchi achukthaiono kwplai wngwi haphango achuknai BJP bodol hwnwi. দরজার দিকে একটু, দরজার দিকে একটু। আবার মালাও দিবা? আমি রাজ্য সভাপতি হওয়ার পর আমি বিভিন্ন জেলায় আমি সফর করছি। কার্যকর্তা সম্মেলন থেকে শুরু করে কার্যকর্তাদের সঙ্গে বৈঠক করা, সমস্ত কিছু আমি রাজ্য সভাপতি হওয়ার সময় আমি সেটা চালু করেছি। গত পরশু থেকে আমার যাত্রা শুরু হয়েছে। আমি ঊনকোটি জেলায় গিয়েছি। গতকালকে আমি ধলাইতে ছিলাম আমার সাথে। আজকে খোয়াই জেলার আমার প্রবাস রয়েছে। তো এই যে ভারতীয় জনতা পার্টি আগামী 2023 বিধানসভা, এই বিধানসভাতে ভারতীয় জনতা পার্টি সরকার পুনঃপ্রতিষ্ঠা করতে আমরা দেবদুর্লভ যে আমার কার্যকর্তারা রয়েছেন, তাদেরকে সঙ্গে নিয়ে 2023-এর মাঠে ঝাঁপিয়ে পড়ার লক্ষ্যে আমি প্রবাস করছি এবং এই কার্যকর্তাদের পুনর্জাগরণ করা এবং যে 2023 ভারতীয় জনতা পার্টি সরকার পুনঃপ্রতিষ্ঠা করতে আমরা সবাই বদ্ধপরিকর। আর সেই লক্ষ্যমাত্রা রেখে আমি সাংগঠনিক সভা, সাংগঠনিক প্রচার সব করছি। তেলিয়ামুড়াতে আজকে মানে সভাপতি হওয়ার পর প্রথম আসলেন, কিরকম অনুভূতি হলো তেলিয়ামুড়া? না, তেলিয়ামুড়া, কৃষ্ণপুর এবং খোয়াই জেলা বিশেষ করে, আমি তার আগেও সাংগঠনিক বিভিন্ন কাজে আমি বিভিন্ন সময়ে বিভিন্ন কর্মসূচিতে আমি অংশগ্রহণ সভাপতি হওয়ার পর তো এই প্রথম। সভাপতি হওয়ার পরই প্রথম। তো আমার এখানে বলিষ্ঠ, আগে একটা সময় আমাদেরকে বলতো যে ভারতীয় জনতা পার্টিতে কোনো লিডার নেই। আজকে ভারতীয় জনতা পার্টি, আমি সৌভাগ্যবান, এমন একটা সময় সভাপতি হয়েছি, আমার কাছে নক্ষত্রের অভাব নেই, আমার কাছে লিডারের অভাব নেই। আমার রাজ্যের যিনি মুখ্যমন্ত্রী ডক্টর মানিক সাহা, প্রাক্তন মুখ্যমন্ত্রী বিপ্লব কুমার দেব, প্রতিমা ভৌমিক, রেবতী ত্রিপুরা, আর এই জেলাতে বিশেষ করে আমাদের কল্যাণী রায় বিধায়িকা, পিনাকী দাস চৌধুরী এবং আরও বলিষ্ঠ কার্যকর্তারা রয়েছেন, নেতৃত্বরা রয়েছেন, তাদেরকে সঙ্গে নিয়ে তাদের যে সাংগঠনিক সুদক্ষ যে কর্মসূচি, তো তাতে আমি নিশ্চিত যে আমরা এই জেলায় যেই কয়টি বিধানসভা রয়েছে, সবকটি বিধানসভায় ভারতীয় জনতা পার্টির পদ্মফুল সেটা ফুটাবো। আর আমি গত কয়েকদিন আমি সভাপতি হওয়ার পর থেকেই আমার একটা, মানে আমি সবাইকে বলছিলাম যে আমরা ত্রিপুরা বিধানসভায় 2023-এ সরকার হবে আর 60-এ 60 ভারতীয় জনতা পার্টি। তো সেই লক্ষ্যমাত্রা রেখে আমরা কাজ করছি। Aboni yagulo bike rally khlaiwi hasteni achukphang Rajiv Bhattacharjee no Khowai town o twlangwi thangkha BJP ni adongrok. Aro Khowai hangkorni BJP ni ojamarokno twiwi koksa panda khlainai haste BJP ni achukphang Rajiv Bhattacharjee. Teliamurani simi Hironmoini kokthum, Chini Khorang. Koktisalo hakotorni kaisnichiba hangkoni logi logi Union Bank of India ni Agartala branch o bo hakotorni montri bokhorok Narendra Modi ni yaktwi virtual ni bisingtwi phiyogwi rwjakha Digital Bank Unit. Aboni logi logi cake rawi Digital Bank Service ni samung bwtangno chengsawi rwkha hasteni kokthum tei hukumu bedekni montri Sushanta Chowdhury. Koktisalo Bharat hakotorni montri bokhorok Narendra Modi ni yak romwi phiyogwi rwjakha kaisnichiba Digital Bank Unit. Abo haikheno a salo Union Bank of India ni Agartala branch o montri bokhorokni yaktwi virtual ni bisingtwi phiyogwi rwjakha Digital Bank Service. Aboni logi logi cake rawi Digital Bank Service ni samung bwtangno chengsawi rwkha hasteni kokthum tei hukumu bedekni montri Sushanta Chowdhury. Manjakha salthang hangkoni Sobhadhipoti Antra Deb Sarkar, TIDC ni Chairman Tinku Roy, Doinik Songbad Trust ni Chairman Sanjay Pal, Union Bank of India ni General Manager no khobwi kubun ojamarok. Technology का सही इस्तेमाल। Greater formalization of the Indian economy can be achieved. These thoughts will have to be promoted by the bank agents, meaning প্রধানমন্ত্রীর মার্গদর্শনে আজকে দেশের 75টি জায়গায় আমাদের যে ডিজিটাল ব্যাংকিং, যেটা আগেই আমাদের দেশের সরকার চালু করেছিল অর্থমন্ত্রক থেকে, এবং যার ফলস্বরূপ আমরা দেখতে পাচ্ছি ডিবিটি, আমাদের যে direct benefit transfer, cashless economy, যেটা গত বাজেটে আমাদের প্রধানমন্ত্রী বা অর্থমন্ত্রী নির্মলা সীতারামনজি ঘোষণা করেছিলেন। তো স্বাভাবিকভাবেই সারা দেশের মানুষের মধ্যে একটা চিন্তা যে ক্যাশলেস ইকোনমি কি করে হবে, ডিজিটাল ব্যাংকিং কি করে হবে। তো আজকে 75টি জায়গায়, তার মধ্যে আমাদের ত্রিপুরা রাজ্যের উদয়পুর এবং আগরতলায় পিএনবি উদয়পুর ব্যাংক এবং আগরতলায় আমাদের ইউনিয়ন ব্যাংক, এই ব্যাংকে মোদিজির হাত ধরে আমাদের এই সুবিধা চালু হয়েছে। এখানে আপনারা দেখতে পাচ্ছেন, এই ব্যাংক ছোট আকারে হলেও প্রথম দিকে এখানে যারা এই ফ্যাসিলিটি গ্রহণ করবে, তাদের ম্যান পাওয়ারের প্রয়োজন হবে না। একজন দুজন থাকবেন ব্যাংকের মধ্যে তাদেরকে গাইড করার জন্য, কিন্তু ধীরে ধীরে সেটা একটা সাধারণ জনগণ থেকে, একটা গরিব অংশের মানুষ থেকে একটা প্রতিষ্ঠিত ভদ্রলোক এখানে এসে এই সুবিধা গ্রহণ করতে পারবে। এবং আমাদের সরকারের, আমাদের প্রধানমন্ত্রীর, আমাদের অর্থ দপ্তরের এটাই উদ্দেশ্য যে এই ব্যাংকিং ফ্যাসিলিটিকে একটা অন্তিম ব্যক্তি পর্যন্ত, সমাজের অন্তিম ব্যক্তি পর্যন্ত নিয়ে যাওয়া। এবং সেটাকে উদ্দেশ্য করে আজকের এই ব্যাংকিং ফ্যাসিলিটি, যেটা ডিবিইউ বলি আমরা, digital banking unit, সেটা ঘোষণা করা হয়েছে। আমরা আশা করব যে ইউনিয়ন ব্যাংক, এটা একটা প্রতিষ্ঠিত ব্যাংক, ভারতবর্ষের মধ্যে একটা ন্যাশনালাইজড ব্যাংক, তার একটা সুনাম রয়েছে, খ্যাতি রয়েছে। আজকে ত্রিপুরা থেকে ইউনিয়ন ব্যাংক এবং উদয়পুর পিএনবিকে সেখানে বেছে নেওয়া হয়েছে সারা দেশের 75টি জায়গার মধ্যে। যেটা আমাদের রাজ্যের ক্ষেত্রেও আমরা বলবো এটা একটা good opportunity that we have been given by Reserve Bank or Government of India to kick off this facility in our state with Union Bank. এবং আমরা আশা করব এটা একটা বেঞ্চমার্ক প্রসেস হবে। লোন নেওয়া, লোন কী করে আমরা ক্যাশ জমা দেব, ক্যাশ উইথড্রল করব, অ্যাপ্লিকেশন জমা করব, সমস্ত কিছু যেটা পেপারলেস, সেই সিস্টেম থেকে বেরিয়ে এসে আজকে ডিজিটাইজেশনের দিকে আমরা যাচ্ছি। এবং ভারতবর্ষ যেটা বিশ্ব দরবারে বিশ্বগুরু হওয়ার যে আমাদের প্রকল্প, চিন্তাভাবনা, সংকল্প, সেদিকে আমরা এগিয়ে যাব। আমাদের সম্মানিত প্রধানমন্ত্রী বক্তব্য রাখছিলেন এবং উনি বলছিলেন যে ভারতবর্ষের ব্যাংকিং সিস্টেম, ভারতবর্ষের ইকোনমি কিভাবে বিশ্বকে পথ দেখাচ্ছে। তো আমাদের রাজ্য ছোট রাজ্য, ত্রিপুরা রাজ্য, নর্থ ইস্টের একটা কর্নারে আমরা রয়েছি, কিন্তু মোদিজি প্রধানমন্ত্রী হওয়ার পর থেকে আমরা যেটা বলি যে হীরা model, highway, Airways, internet, railways, সমস্ত দিক থেকে আমাদেরকে যেভাবে উনি ঢেলে দিয়েছেন, আজকে আমরা ফিল করতে পারি যে ত্রিপুরা রাজ্য ভারতবর্ষের সঙ্গে well connected from all corners. We are not far away any longer. আমরা এখন আর ভারতবর্ষের থেকে দূরে নই কোনো দিক থেকে। সমস্ত দিক থেকে আমরা ভারতবর্ষের সঙ্গে যুক্ত এবং আজকের এই ব্যাংকিং সিস্টেমের সঙ্গে যে আমরা যুক্ত হলাম ডিবিইউর মাধ্যমে সেটা তারই সাক্ষ্য বহন করে। আমি ইউনিয়ন ব্যাংকের এখানে কর্তারা রয়েছেন, আমাদের টিঙ্কু রায় সাহেব টিআইডিসির চেয়ারম্যান, আমাদের জেলাধিপতি, আমাদের বিশিষ্ট সমাজসেবী সঞ্জয় পাল মহোদয় এখানে রয়েছেন, বা আমাদের যারা ব্যাংকের স্টাফরা রয়েছেন, সিভিল সার্ভেন্ট থেকে রয়েছেন ত্রিপুরা সরকারের, প্রত্যেককে অনেক অনেক অভিনন্দন জানাই। A salo Union Bank of India ni kaidok branch o phiyogwi rwjakha digital bank service. Abo hai kheno a salo Udaipur ni Punjab National Bank o phiyogwi rwjakha digital bank service. Digital banking in India and help our economy to move towards a cashless and inclusive mode being available 24 into 7 into 365 basis. On the credit delivery front, Rajakhor Aguli ni simi Pronom ni kokthum Chini Khorang. Diwali salno rwgwi Swarna Kamal Jewellers tubui phaikha Dhanteras Dhan Samriddhi tei jotoni slai kotor Diamond Exhibition. Phainai 17 October salmarini simi 26 salmari jora tongnai o offer. Koktisalo Swarna Kamal Jewellers showroom o kaisa kokthum panda ringwi o saklaimung rwkha Swarna Kamal Jewellers ni bugra Gopal Chandra Nag. Bisi brum brum ni haikhe taklaibo Diwali terno rwgwi Swarna Kamal Jewellers tubui phaikha Dhanteras Dhan Samriddhi tei jotoni slai kotor Diamond Exhibition. Phainai 17 October salmarini simi 26 salmari jora tongnai o offer. Koktisalo Swarna Kamal Jewellers showroom o kaisa kokthum panda ringwi o saklaimung rwkha Swarna Kamal Jewellers ni bugra Gopal Chandra Nag. ঠিক আছে, ঠিক আছে। Rangchakni kanmani painairokni bagwi making charge ni sakao rwjaknai 25% discount. Abo haikheno chwng holong eba hirani kanmani painairokni bagwi making charge ni sakao rwjaknai 100% discount. Mega lucky draw o kwplai wngnairokno rwjaknai rangchakni kainwi necklace set tei kaisa hirani necklace set. Abo haikheno lucky draw o kwplai wngnairokno rwjaknai kainwi gold coin tei bumper lucky draw o kwplai wngnairokno rwjaknai kaichi diamond rings. Abo simi ya, Osa mwtaini salno rwgwi rwjagwi tongo kwcham rangchakni manwino tak swbai rwui hallmark gwnang rangchakni manwi swnamnani sep kaham. শুভ ধনতেরাস উপলক্ষে সাংবাদিক বন্ধুদের, মিডিয়া জগতের সকল বন্ধুদের আন্তরিক শুভেচ্ছা ও আমার বড়দের প্রতি নমস্কার ও ভালোবাসা। আমি বলছি, মানে, এমনিতে উনি সুরজিৎ সব বুঝিয়েছে কি কি হবে, মানে, ধনতেরাস উপলক্ষে আপনি ডিসকাউন্ট পাচ্ছেন, যা পাচ্ছেন। এবার আমাদের এডিশনাল হয়েছে কি, আমরা 25% ডিসকাউন্ট গত বছরও দিয়েছিলাম, এবার 25%-এর ঊর্ধ্বে হয়েছে additional gold coin. আপনি 15 গ্রাম গোল্ড কিনলেই একটা করে গোল্ড কয়েন পাবেন। এটা আমাদের এবার এডিশনাল। এবং এবার যেটা, হ্যাঁ, 12 গ্রাম, 12 গ্রাম কিনলেই আপনি একটা গোল্ড কয়েন পাবেন। এবং যে হীরার যে বাম্পার, যেই, এটা বাম্পার, হ্যাঁ, bumper lucky. Bumper lucky draw যেটা আমাদের ওই ড্রাগন কোম্পানি থেকে, এটা হচ্ছে, মানে, 10টা হীরের আংটি, এটা আমাদের এডিশনাল হবে। নমস্কার, সবাই সুস্থ থাকুন, সবাই ভালো থাকুন। দুর্গাপুজোর পর আমরা মনে হয় প্রথমবার একটি সাংবাদিক সম্মেলনে উপস্থিত হলাম। তো আপনাদের মাধ্যমে উপস্থিত সকল সাংবাদিক বন্ধুকে এবং আপনাদের মাধ্যমে সকল ত্রিপুরাবাসীকে শুভ বিজয়ার আন্তরিক প্রীতি, শুভেচ্ছা, অভিনন্দন আমাদের স্বর্ণকমল পরিবারের তরফ থেকে। আজ 16ই অক্টোবর, ধনতেরাস আমাদের একদম দুয়ারে দাঁড়িয়ে। তো আজ আমরা এই সাংবাদিক সম্মেলনে ধনতেরাস সম্বন্ধে এবং স্বর্ণকমল জুয়েলার্স যে অফার এবং উপহারগুলো ত্রিপুরাবাসীর জন্য নিয়ে এসেছে, সেই সম্বন্ধে একটু কথা বলার জন্য আমরা আজ মিলিত হয়েছি। আমাদের অফারটি শুরু হচ্ছে 17ই অক্টোবর থেকে এবং চলবে 26শে অক্টোবর পর্যন্ত। এই সময়টিতে রবিবার দিন পূর্ণ দিবস খোলা থাকবে এবং সকাল 9:30টা থেকে শোরুম খোলা থাকবে। এই অফারে আমরা বেশ কিছু নতুন অফার আমরা যোগ করেছি। আগে যেমন ছিল হচ্ছে mega lucky draw এবং প্রতিদিনের লাকি ড্র, তার সাথে আরেকটি লাকি ড্র শুরু হয়েছে, সেটা হচ্ছে bumper lucky draw. এটা আমাদের ধনতেরাসের জন্য বিশেষ উপহার। তো এই মেগা লাকি ড্রতে আপনারা যেটা জানতেন যে দুটি সোনার নেকলেস ছিল এবং একটি হীরের গয়না ছিল, তার সাথে প্রতিদিন যে লাকি ড্র ছিল তাতে দুটি সোনার কয়েন ছিল এবং বাম্পার লাকি ড্রতে, যেটা ধনতেরাসের জন্য bumper lucky draw, তাতে 10টি হীরের আংটি রয়েছে, 10টি হীরের আংটি প্রতিদিন। এছাড়া কেনাকাটায় আপনি পাবেন স্বর্ণ মুদ্রা, অবশ্যই সেটা হীরের গয়নাতে 25,000 টাকার ঊর্ধ্বে এবং আমাদের সোনার গয়নার কেনাকাটাতে 15 গ্রামের ঊর্ধ্বে কেনাকাটাতে গোল্ড কয়েনটি পাওয়া যাবে। তার সাথে 100% ডিসকাউন্ট আছে হীরের গয়নায় এবং 25% ডিসকাউন্ট থাকবে সোনার গয়না জুয়েলারিতে। পুরনো সোনার পরিবর্তে নতুন হলমার্কযুক্ত সোনা কেনার নিশ্চিত সুযোগ থাকবে এবং প্রতিটি কেনাকাটায় আপনি যাই কিনুন না কেন, প্রতিটি কেনাকাটায় নিশ্চিত উপহার রয়েছে। এই ধনতেরাস মানুষের কাছে এখন একটা বিশেষ উপহার, এটা বিশেষ উৎসব। সুতরাং উপহার দেওয়াটা স্বর্ণকমল যতখানি তাদের পক্ষে সম্ভব সেই উপহার দেওয়ার চেষ্টা করছে এবং সেই জন্য এই mega lucky draw, lucky draw এবং bumper lucky draw নিয়ে আসা হয়েছে। এই সম্বন্ধে আরো বিস্তারিতভাবে আমাদের জানাবেন আমাদের স্বর্ণকমল জুয়েলার্সের কর্ণধার, আজকে সাংবাদিক সম্মেলনে উপস্থিত রয়েছেন শ্রী গোপাল চন্দ্র নাগ মহাশয় এবং তার সাথে উপস্থিত রয়েছেন স্বর্ণকমল জুয়েলার্সের অন্যতম ডিরেক্টর দিবাকর নাগ। উনি হীরের গয়না এবং তার যে প্রদর্শনী, সেই বিষয়ে বিস্তারিত আপনাদের জানাবেন। আমি প্রথমেই অনুরোধ করব গোপাল চন্দ্র নাগ মহাশয়কে ওনাদের অফারগুলো আরেকবার যদি একটু রিপিট করে দেন বা আমাদের ত্রিপুরাবাসীর জন্য যদি নতুন করে কোনো শুভেচ্ছা জ্ঞাপন করেন। Kokthum pandao Osa Mwtai terno rwgwi hasteni joto lukurokno kha kaham hamjakma tei chibai yapharkha Swarnakamol Jewellers ni tangphang Gopal Chandra Nag. Kokthum pandao Swarnakamol Jewellers ni tangphang Gopal Chandra Nag no karibo manjakha Swarnakamol Jewellers ni brand manager Surajit Chakraborty tei Dibakar Nag akosong. ঠিক আছে, ঠিক আছে। Rajakhor Agulini simi Krishanoni kokthum Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei haktorni koktwma tubui phai tongo lenglamani yagulo. নতুন ভোর, দেখো নতুন আলো, আসছে নতুন দিন। উন্নয়নের গতি জানতে হচ্ছে, হচ্ছে বিকাশ মিটিং। বিকাশ হবে ঘরে ঘরে, বদলাবে সবার জীবন। রাজ্যবাসীর উন্নয়নে হবে প্রতি ঘরে সুশাসন, প্রতি ঘরে সুশাসন, প্রতি ঘরে সুশাসন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধানতেরাস, 14 থেকে 24শে অক্টোবর পর্যন্ত। খুশির রোশনাইতে সানন্দ আহ্বানে সম্পদ ও ঐশ্বর্যের দেবী পা রাখুক আপনার ঘরে। 27% ছাড় সোনার গয়নার মেকিং চার্জের ওপরে, 100% ছাড় হীরের গয়নার মেকিং চার্জের ওপরে। নিশ্চিত উপহার প্রতিটি কেনাকাটায়। ডেইলি লাকি ড্রয়ে প্রতিদিন তিনটি স্বর্ণমুদ্রা, mega draw, Dzire ও দুটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 14 অক্টোবর শুক্রবার থেকে 24শে অক্টোবর সোমবার পর্যন্ত। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi naile phirano tinini koktwma bokhorokrok. Maharaja amalni voter list nai abono sijaka swkangni simino Tripura hasteo. Bo bosongni lukurok bangkuk, o hani bhumiputro wanjwirok se. Aboni bagwi o Tripura hao Greater Tipraland wngwi manya eba wngnani rwglak Tripura hasteni lukurok. Kok tisalo kaisa kokthum panda ringwi abo haino kok saka Rashtriyo Satkotha Samaj. Kali Puja ni chanda no twiwi kok banglaiwi tani bwtharjakha 26 umor ni khoroksa sikla mung Tapos Roy. Patimungni salsani yagulo chasal horo Agartala GB sakhan nogo thwikha o sikla. Patimung phasal horo Omorpurni Chelagang Subhas Colony amchaio. Totra rawi bwtharnani chaitokjakha 36 umorni khoroksa hamjwk. Bini mung Mondira Das. Patimungni yagulo amchaini lukurok bono rel lama ganao kwlaijak nugwi police no rohorkha koktwma. Aboni yagulo Agartala GB sakham nogo tubui phaikha bono fire service ni adongrok. Patimung kok kisal diporo Ranir Bazarni Nalgoria amchaio. Khowai hangkorni joto Bidhan Sabha achukthaino kwplai wngnai BJP. Obo hai kheno 60 achukthaini bisingo 60 achukthaino kwplai wngwi haphango achuknai BJP bodol. Koktisalo Dolai hangkoro bodolni koksa panda paiwi Teliamurani Chakmaghat BJP tangnogo sokphaimani yagulo koktwma thumnairok bai kok sanani thangwi o kokrok saka haste BJP ni achukphang Rajiv Bhattacharjee. Koktisalo hakotorni 75 hangkorni logi logi Union Bank of India ni Agartala branch o bo hakotorni montri bokhorok Narendra Modi ni yaktwi virtual ni bisingtwi phiyogwi rwjakha Digital Bank Unit. Aboni logi logi cake rawi Digital Bank Service ni samung bwtangno chengsawi rwkha hasteni kokthum tei hukumu bedekni montri Sudhanshu Chaudhary. Diwali salno rwgwi Swarna Kamal Jewellers tubui phaikha Dhanteras Dhan Samriddhi tei jotoni slai kotor Diamond Exhibition. Phaini 17 October salmarini simi 26 salmari jora tongnai o offer. Koktisalo Swarna Kamal Jewellers showroom o kaisa kokthum panda ringwi o saklaimung rwkha Swarna Kamal Jewellers ni bugra Gopal Chandra Nath. Tabuk koktwma sukrubwi. Koktisalo Agartala ni Bulagiri amchaio kaisa buphango khachijak khe mankha 35 umorni khoroksa siklani mangkwthwi, bini mung Ranjit Sarkar. Patimungni koktwma mankheno amchaio thangwi sogwikha NCC thanani police tei nukhungni borokrok. Amchaini lukurokni kha kamung kotok sorowino thwikina o sikla hwnwi. Thwinai o sikla swkango buini malkhung chalokmani koktwma, nukhungo kwrwi mungsa jwngjal tei kok banglaimung. Phiyaba tamoni bagwi kotok sorowi thwikina Ranjit Sarkar, abono twiwi mungsa siya nukhungni borokrok. 915। ঘটনার কোনো দরকার নেই। আমি ঘরেও কাজের দরকার নাই, মানে, কীভাবে কেন কিছু করলাম আমরা নিজে নিজে। আমার ঘরে কোনো সময় কাজ দিত না, ভাই ভাই বা মাল লোক কেউ দরকার নেই। ঘটনাটা কোন জায়গাতে হয়েছিল? ঘটনা হচ্ছে আমার বাড়ির নিজের জমি আছে, জমি আছে। এই, তো আপনারা কিভাবে খবর পাইছেন? ঘটনা আমি কাজে গেছি গা, পাড়ার দিকে দেখছে, হয়তো পাড়ার লোকে দেখছে, ছাদ থেকে দেখে সেটা খবর দিছে, না। আপনি গিয়ে আপনার বাইরে কি অবস্থা পাইছেন? তো তো ঝুলে আছে। এটা কি মানে কোনো গাছের সঙ্গে বা গাছে, একটা রঙিন গাছ না কি এরকম একটা গাছ আছে, গাছ। আত্মহত্যা করার কারণটা কি? এটা তো আমরা বুঝতে পারছি। মানে এরপর তো আমরা ঘরের মধ্যে কোনো ব্যাপার খোলা দুইটা আছে, খুব আদর করতো, খুব ইয়ে করতো। এটা কেন করলো এটা? কি করতো সে? এ তো একদিন তো গাড়ি চালাতো আগে, এখন এর জন্য কই গাড়ি চালায়, এটা কইতে পারি না। 12-13 বছর তিনি গাড়ি চালাই গেছে। নাম কি? এমনি বাবন নামে সবে পরিচিত, এমনি নাম হলো রঞ্জিত। রঞ্জিত? রঞ্জিত। টাইটেল কি? সরকার। বয়স কত? বয়স হলো 35। বাড়ি? বাড়ি বই। বিয়ে টিয়ে করছেন? না, না, বিয়ে টিয়ে করছি। কারোর সঙ্গে মানে কোনো সম্পর্ক না, টম্পর্ক? এটা, এই ব্যাপারে আমি ওর কইছি তো আগে, কইছি ওর ব্যাপারে প্রায় দিয়ে, প্রায় কইছি, না, আর পরে তো। এইসব ব্যাপারে আমরা ওর তো, এইসব লাইন দেখছি না আর আমরা। 91। 915। To 2023 Bidhan Sabha chongmarino bwskango tonwi koktisalo Udaipurni 17 tei 18 ward amchaio CPIM tei dalbidal bodol yakarwi 104 family ni 301 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Montri Prosenjit Singha Roy. Bodol swlaimani pandao manjakha Gumoti hangkorni BJP achukphang Abhishek Deb Roy, Udaipur Municipal Council ni achukphang Shital Chandra Majumdar, Mondol achukphang Probir Das tei Mondol Prabhari Gautam Kar akosong. Vande Mataram! Vande Mataram! BJP zindabad! BJP zindabad! BJP zindabad! Lankipur Mondol zindabad! Lankipur Mondol zindabad! Bolo Bharat Mata ki jai! Bolo Bharat Mata ki jai! Bolo Bharat করে কিছু বলার দরকার ছিল না। এলাকায় মোটামুটিভাবে এলাকার উন্নয়ন নিয়ে আবার কথা বলা হয়েছে। তবুও এটুকু বাকি থাকে যে এরপরে যতজন পরিবার আমাদের সরকারের কাজকর্মের উপরে বিশ্বাস রেখে যারা আমাদের ভারতীয় জনতা পার্টির পতাকা তলে সামিল হয়েছেন, আমি সকলকে আমার ভারতীয় জনতা পার্টির পক্ষ থেকে আপনাদের আজকের এই মুহূর্ত থেকে একই পরিবারের সদস্য হিসাবে একই আমরা লোক, একই আমাদের লক্ষ্য, একই আমাদের সিদ্ধান্ত, কোথাও বিভেদ থাকবে না, কোথাও নিজেকে আলাদা করে ভাববেন না এবং সেটা আমরা সকলে মিলে আমরা একভাবে এই রাজারবাগ এলাকার জন্য প্রত্যেকটি ডেভেলপমেন্ট ওয়ার্কের সঙ্গে আমরা সামিল হব। আমি এখানে সমর্থনের শুধু এতটুকু বলি যে সমর্থনের জন্য চিন্তা করুন যে উন্নয়নের দিকে সমর্থন, উন্নয়নের জন্য সমর্থন, কিছু করার জন্য সমর্থন, মানুষের পাশে থাকার জন্য সমর্থনের এই অভিপ্রায় রেখে আমি কথা বলি। কারণ আমি আগেও বলেছি সরকারি মিটিংয়ে, যেখানে রাজনৈতিক কথা বলিনি, কিন্তু আমি বলতে চেয়েছি এটা যে রাজারবাগ এলাকা যথেষ্টভাবে মানুষ, সর্বস্তরের মানুষ, সংখ্যালঘু সম্প্রদায় থেকে শুরু করে সমস্ত অংশের মানুষ কিন্তু বিভিন্ন অসুবিধার সম্মুখীন আছে। কিন্তু এই সমস্যার সম্মুখীন হওয়াটাকে সুরাহা করার দায়িত্ব সরকারের উপরে। এটা এমন নয় যে মানুষই সে সমস্যার সমাধান করতে পারবে। মানুষ নিজের নিজের প্রয়োজন থাকে, নিজের পছন্দ থাকে, এটা স্বাভাবিক। কিন্তু একটা কথা বলি যে বিচার করতে হবে যে দীর্ঘদিন একটা সরকার ছিল, যেটা বামফ্রন্ট সরকার ছিল, আপনাদেরকে অত্যধিক আনন্দের সঙ্গে আপনাদেরকে ইএমসিতে বরণ করে নিয়ে গেল, কিন্তু ইএমসিতে থাকার জন্য যে যোগ্যতা, যে সম্মান দেওয়া, সেটা কিন্তু আপনাদেরকে দেয়। আমরা খুব বেশি দিয়েছি বলছি না, কিন্তু আমরা এটুকু করেছি যে এলাকার মানুষকে রাস্তাঘাট, পানীয় জল, বিদ্যুৎ থেকে আমরা মানুষকে এই মর্যাদা দিতে চেষ্টা করেছি। ঘর রাজনীতি আটকাতে পারে এখন? যারা ঘর পেয়েছেন বা যারা পাননি, কোন রাজনীতি আপনাকে ঘর পাওয়ার জন্য বাধা দিতে পারে? আমাদের সরকার সেখানে বাধা দেয়। বিদ্যুতের লাইন, জলের লাইন পাওয়ার জন্য কোন রকম রাজনৈতিক পরিচয় জিজ্ঞেস করে? এখানকার কাউন্সিলররা কাজ করে, তারা কিন্তু একবার জিজ্ঞেস করে না যে আপনি কোন দল করেন। তো জিজ্ঞেস করে জানতে চায় যে আপনার বাড়িতে প্রয়োজন আছে কিনা। আমাদের এই চাহিদা যে আমরা কাজ করে মানুষের সমর্থন চাই। আমি এখানে দাঁড়িয়ে বলি, আবারও বলি, আমরা কাজ করে, আমাদের সরকার, আমাদের দল কাজের মাধ্যমে আপনাদের সমর্থন আমরা চাই। আমরা চাই না শুধুমাত্র রাজনীতির স্বার্থে সমর্থন, এটা ভারতীয় জনতা পার্টি চায় না। আমি সংখ্যালঘু সম্প্রদায়ের মানুষ যারা আছেন, আমার আবারও আপনাদের উদ্দেশ্য বলি, ভারত মাতা কি জয়! জিন্দাবাদ! জিন্দাবাদ! জেপি নাড্ডা জিন্দাবাদ! জেপি নাড্ডা জিন্দাবাদ! মানিক সাহা জিন্দাবাদ! মানিক সাহা জিন্দাবাদ! রাজীব ভট্টাচার্য জিন্দাবাদ! রাজীব ভট্টাচার্য জিন্দাবাদ! নরেন্দ্র মোদী জিন্দাবাদ! নরেন্দ্র মোদী জিন্দাবাদ! বলো, বলো। Tinini koktwma aswk jora twino, teibo haste hayung tei haktorni koktwma saimannani bagwi choyawi nai tongdi chini khorang. Jotono no khulumkha, o samwtaini salno rwgwi Ma Kunjasri Jewellers and Other Suppliers ni bwkhaktwi kha kaham tei hamjakma yapharo. Osa mwtaini salno rwgwi rwjagwi tongo 30% discount. Au kubuino, Osa mwtaini salno rwgwi making charge ni sakao rwjagwi tongo 30% discount. Oboni logi logi 50,000 paimungo rwjagwi tongo hamthokma sokat. 24 September 2022 salmarini simi 4th October 2022 jora tongnai o offer. Oboni bagwi tei leryawi dakti dakti phaidi Ma Kunjasri Jewellers and Other Suppliers phalnogo. Chini nikuma Ma Kunjasri Jewellers and Other Suppliers. Proprietor Deepak Debnath, Champaknagar Bazar, Assam Agartala Road, Salthang, Tripura. Contact number 7005658734 eba 7005317588. গলি গলি মহল্লায় সুর শোনা যায় একটাই। গলি গলি মহল্লায় সুর শোনা যায় একটাই। মানুষের অধিকার ঘরে ঘরে আবার। আসছে সুখের দিন, হচ্ছে বিকাশ মিটিং। প্রতি ব্লকে পঞ্চায়েতে গ্রাম পাহাড়ের উন্নয়ন। হবে প্রতি ঘরে সুশাসন, হবে প্রতি ঘরে সুশাসন। আমাদের ভালোবাসাটা একই রয়ে গেল, বল? স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন।